반갑습니다. 긍정부여 강사 주세희입니다. 긍정의 장작 넣기 118회차 시작해보도록 하겠습니다. 오늘은 제가 읽었던 책 내용을 정리해서 여러분들께 알려드리고 싶어서 영상을 켜게 되었는데요. 오렌지의 교훈입니다. 오렌지를 짜면 오렌지즙이 나옵니다. 다른 것이 나올 수 없겠죠. 사과를 짜면 사과즙이 나오고 딸기를 짜면 딸기즙이 나오듯이 다른 것이 나올 수 없겠죠. 이 원칙을 우리에게도 그대로 적용할 수 있습니다. 누군가 우리를 짠다는 건 압박을 가한다면 우리 안에 있는 것이 고스란히 나옵니다. 우리 안에 무엇이 있는지 냉철하게 파악할 수 있는 기회입니다. 아까 위에서 얘기한 우리를 짜면 우리 안에 있는 것을 고스란히 나온다고 얘기를 했었잖아요. 압박을 가한다면 압박이라는 것은 어떻게 보면 시련과 고난이라고 느낄 수 있겠죠. 이 시련과 고난이, 이 압박이 오히려 나를 알아갈 수 있는 조로의 기회이다 라고 보시면 좋을 것 같습니다. 그러니 그 기회를 오히려 좋아 라고 외치며 좋은 행운과 기운으로 받아들이시면 좋을 것 같습니다. 누군가 여러분을 숨도 못 쉴 정도로 압박을 하고 있습니까? 누군가 여러분을 쥐어짜고 있습니까? 모든 것을 분출하고 바닥으로 가라앉고 있습니까? 오히려 좋은 기회입니다. 바로 진정한 변화를 얻을 수 있는 그런 조로의 기회입니다. 제가 예전에도 영상에 자주 얘기를 했는데요. 영웅은 시련과 고난을 통해 탄생한다. 주인공은 그 성장 과정이 있기에 그 영화의 주인공은 그 성장 과정이 있어야지 결국은 성장하게 되겠죠. 그러니까 시련과 고난이 있어야지 성장할 수 있는 기회가 생기는 거죠. 이렇듯 우리 삶에서 우리가 주인공이지 않습니까? 우리가 주인공이라고 생각했을 때, 우리가 영웅이라고 생각했을 때 이 시련과 고난은 조로의 기회이다. 내가 어떤 사람인지, 내가 지금 변화해야 되는 시기에 있는 거구나. 그렇다면 내가 변할까? 내가 부족한 부분이 무엇일까? 내가 그리고 또 잘하는 부분이 무엇일까? 라든지 여러 가지 자기 객관화가 되면서 나를 성장할 수 있는 조로의 기회라고 생각하시면 좋을 것 같습니다. 그래서 누군가가 당신을 우리를 압박하고 쥐어짜고 있다면 오히려 좋아! 그래! 내가 한번 성장해보자! 라고 외치면서 즐거운 마음으로 살아가시길 바라겠습니다. 그러니까 고통, 제가 예전 영상에서 찍은 게 있어요. 고통이 맛있는 고통이라고 얘기를 했었거든요. 결국 고통이 있으면은 고통 뒤에 따르는 그런 좋은 것들이 더 많이 들어온다라는 건데요. 이렇듯 우리가 고통을 즐기시길 바라겠습니다. 우리가 좋은 몸을 키우기 위해서는 이 운동을 했을 때 이 고통이 있어야지 내가 몸이 좋아지듯이 우리 삶에 좋은 것을 원한다. 내가 행복한 삶을 원한다. 변화된 삶을 원한다면 그 고통은 당연히 필수적으로 있어야 된다라고 보시면 좋겠습니다. 그러니 그 고통을 오히려 좋아. 맛있는 고통이다 라고 생각을 하시면서 진정한 변화를 추구하시길 바라겠습니다. 그리고 어제 얘기했듯이 3자의 입장에서, 관객의 입장에서 그러니까 너무 주인공이지만 주인공 시점으로 들어가면은 많이 힘들 수 있으니까 그냥 3자 입장에서 2J라는 캐릭터가 지금 영상을 위해서 이렇게 자료 조사도 하고 뭔가 책을 읽고 있는 것이 성장 중에 하나구나라고 바라보면서 영화 보듯이 상기를 시켜보시면은 뭔가 좀 기분이 색다를 겁니다. 그런 즐거움이 있으니까 내 삶의 즐거운 요소를 매일매일 추가하시면서 살아가시길 바라겠습니다. 저는 오늘도 시련과 고난이라든지 아니면 누군가 나를 압박하는 그 고통이 있을 때 오히려 좋아 라고 외치며 그것을 변화의 기회라 생각하며 살아가는 긍정부여 강사 주제였습니다. 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 안녕.